হ্যালো গাইস, এই দেখুন আমাদের বাড়িতে আমার বোন জামাই সরি আমার দিদি আর আমার জামাইবাবু ক্ষেত লাগাচ্ছে। ক্ষেতের মধ্যে রসুন লাগাচ্ছে। আমরা রসুনের ঝোল খাই, নাবড়া খাই, চাটনি খাই, ভাজা খাই, তরকারি খাই, আরও অনেক কিছু খাই। তার জন্য আমরা এবার রসুনই লাগাচ্ছি ক্ষেতের মধ্যে। কি করব, उपाय नहीं। हम लोग इतना लहसुन खाते हैं ना, क्या बोलेंगे। इसीलिए बाज़ार से खरीद के नहीं होगा, हम लोग क्या करते हैं खुद लगा के खाएंगे।